একটা গান গা রে বা। মনটা বেশি ভালা নায়, একটা গান রচনা না। গান আর আমি কিতা গাইতাম? তুই নু গা। মন আমি ভালা গাইতাম নি? ও ভাই আয় বেটা, ও ভাই আয়। গান তুই চিনস না নি? না, পারি না তো। বেটা অইলে বেটা গান গাইবে না। আমি তো চাইয়া দিল বেয়ানা রে, আঁখি চলি জানা রে, চম চমা চম চম। ওলা গান গাইবে বেটা। গান দেখছত নি কিলা গায়? অয়। দেখছত নি কিলা গায়? অয়, দেখছি তো। ওলা হিকিস। কি? ওই তো আমরা গান গাইছি ভাই। ওই তো কালুঙ্গির আবির বউয়া। তুই মাতা। উবা বেটা, তুই যেলা মাতরে ইলা নায়। মানুষর লগে মাততে অইলে আমি কিলা মাতি অখান দেখিস, আউরি মাতিস না। আমার ঘরে থাক। জি স্যার। আলামিন নি বে? ওই বে। ওই বিপ্লব নি? কিতা কইতাম, কোন বিপদো ফালাইবো আইজ তোরে। হয়, হয়, এখন তো বেকুব দেখছে তোর লগে। হয়, হয়। কিতার লাগি আইছে, জিকা করিস না বাতা। জিকা করতাম নি? হয়, জিকা করলে। কিতার লাগি আইছো বে, নিয়ামত আর কাল্লু? বইতাম পারি নি? হয়, বইয়াম আর কি। এক কাম কর। তুই হবা যা বেটা। গরু গুনা নয়, এখনো বেটা মানুষ অইলে না, জুঙ্গা খচ্চর। কিতা বে, তুমরা ই রমজান মাস অইবা কিতার লাগি? না। যে সুন্দর ব্যাগ লাগাইলা রে বউ, দেখা যায়। নতুন ব্যাগ। প্যান্টও নতুন। সুন্দর লাগের ভাই তুমারে। সুন্দর লাগবো নি ভাই, ঢাকা থাকি আইছইন ভাই। হ্যাঁ? কাইল ঢাকা থাকি আইছইন ভাই। ঢাকা থাকি আইছইন নি? যে দামে ঘুরিবা, হ্যাঁ? বালা রে বালা। দেখছো তুই বে কাল্লু? হ্যাঁ? দেখছো তুই অবস্থা কি সুন্দর লাগে বাইরে? দেখো না, কি যা দামি ঘুরিবা। আর আমরা রে বা, অভাবে দিনকাল যার বুঝছো নি, বেশি মানে রুজি রোজগারও নাই। তো লেস্কার মারিস না, কিতার লাগি আইছস অখান ক। ও তো বেটা বন্ধু, তুই আমারে খালি ভুল বুঝস। খালি মানষর প্রয়োজন অইলেও আয় নি, আমি তোর বন্ধু, তোরে জিগাইতাম আইলাম, বালা বালা তোরে সুন্দর লাগের, কি সুন্দর জুতা, কি সুন্দর প্যান্ট, কি সুন্দর শার্ট, কি সুন্দর ব্যাগ। আর আমার অবস্থাটা দেখছইন, ও দেখ তালি তুলি মারা বেটা গঞ্জি গঞ্জি। আইলাম তোর সুন্দর দেখিয়া সুন্দর প্রশংসা করলাম, ইটা ইলা বাদ জিনিস নি, তুই কছান বন্ধু। না। তুই তো খালি আমারে এক কথা কইরে বলে, কিতার লাগি আইছো তো অখান কইতাম। আইছি বন্ধু হিসাবে। কি কইবো নি 500? কাইলকে দিবো। দেখি রে বা, বিদায় দে, মার্কেটো যাইতাম, কাপড় চোপড় লইয়া দিতে আমারে সকালে উঠ। কানাকানি করার কিতা বে? আমি কিতা অবিশ্বাসী মানুষ নি? কছান, আমি তোর বন্ধু মানুষ, জানে জিগা, দোস্ত, উঠ, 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 উঠ। না, দোস্ত রে, দোস্ত। দোস্ত, হুন, তোর লগে আমার অনেক দিন ধরি ভালোবাসা বেটা, অন্তরে একটা রিয়েলি সম্পর্ক আছে। দোস্ত, 500 টেকা আমি তো কাইল তোরে সন্ধ্যাবেলা দিলে মিস অইতো না। না, না, একবারে 100%। আমার লগে তো টেকা পয়সা না, আমার দোস্ত নু রে বা, দিলা রে বা, দোস্ত হুন, আরেকটা কথা আমি কই। কাইল আমারে এগে জিগায়, বলে আলমগীর কিতা বেটা, আমি বলে, এ তো বড় মনের মানুষ, অনেক বড় মন তার। হে মনে করো যেছা কালাচুরা যাক, তারে হে টেকা দেয়, এর মনটাও বড়, মানুষটাও পরিষ্কার। এখন তুমি কইছো আমার তো ভিজিটিং কার্ড না নি, আমার ডাইন পকেটো, এখন এগু তুমারে দিতে অইলে আমি কার্ড মারিয়া দিতে অইবো। কার্ড মারিয়া দিতে, ও দোস্ত। দিতাম নি বে তারে টেকা? দিতায় নি চেষ্টা দুইওগুরে টেকা, দিবো নি তা টেকা? ইতা তো আগে নিছিল টেকা, আমারে দিছে না, 500 টেকা নিছিল, এখন খুঁজের বুঝিন ভালা অইগেছে, দিলাইবো। না দিলেও তো লোক ছাড়তো না, একবার দিয়া দেখিলাও। এখন তুই কইরে নি দিলাইতা? ও, দিয়া দেখিলাও, নাইলে তো পাইমা না। দোস্ত, আমি আছাও ভালা অইগেছি অনেক। তোর টেকা কাইল একবারে 100%। এ কাল্লু কই বেটা গরু? তোরা কিতার লাগি আনছে রে? কস্তা কেনে? দিলাউক্কা, আমরা খুবই বিপদো আছি। জিজ্ঞাসা আমি ভালা মানুষ, কিতারে? না, এখন আমি ভালা না নি? এখন ভালা অইগেছে, ভালা অইগেছে, আমি কথায় কথায় টেকা দিলাম। লাগানো তো, ওলা করে না। একটু করিও। পাঁচ ওয়াক্ত নামাজ পড়ো নি তুমি? জি, না, জি, না, জি। নামাজ উমাজ পড়ি, চেষ্টা করি পড়ার লাগি। চেষ্টা করি। চেষ্টা করি। দিয়া বিদায় করি দে রে বা। কিতা করতে? দিয়া বিদায় করি দে। বাবা, একটু ভাই, কাইলকে মিস্টেক অইতো না তো। না, না, কাইল মিস করতো না, ভাই, মিস করতো না কাইলকে। বিপ্লব, তুমার আতো দেও, ই দেও, কে শেষরামি করবো। তুই না আমারে ফাঁসাই দিবি। ও, এখন তুমি তারার আতো দেও, তারা কাইলকে দিবো, তুমার গেছ থাকি আমি নিমু টেকা। আমারে ফাঁসাইতে না আসলে রে ভাই। ভাই, হুন বে, আমি কই হুন। না, নিবা তো ঠিক আছে, হুন, আমি কিতা কই তোরে? আমরা বেটা অত বাদুত না, এও আমরা মনে করো আমি আরেকবার একটু ফিসলাম, ও বাবু আসলাম, ও বাবু আসলাম। অনেক ভালা অইগেছে। কাইল ইফতার আগে কাইল দিলাম একবার 100%। আনাইলে গাঁও থাকতে পারতে না। আচ্ছা, দিলেই মনে। ই কিতা কয়? আমার গাঁও বড় না টেকা বড়? তে দেখি ই কিতা মাত মাতস? আনাইলে গাঁও থাকতে না। কিতা রে কাল্লু? হ্যাঁ, ওই। কাম করি তে আমরা জবান মতো টেকা দিলেই মনে। যাই। দিলাম। বালা থাক। আইও রে, দোস্ত, যাইতাম আর আইও। দোস্ত, আরেকবার কুলাকুলি করিলাই। দোস্ত। আলাদা আলাদা করি কুলাকুলি। ওই যে যাও। এ, যাই কি দোস্ত, হ্যাঁ? ওকে। আয়, হ্যাঁ? দোস্ত, এসরা রে। হায় রে টেকা, টেকার যে কি মজা, সুর আর কি গন্ধ আর কষ্ট আছে রে ভাই, কষ্ট। হয়। কিলা কষ্ট লাগছে। অভিনয় হিক, বাইর থাকি। ঠিক আছে। ওলা এর লাগি তো আপনি আপনার ঘরে আছে। ও, ঘরে থাকিস। তুই নু দেখি আমার আগে বেটা, ঘরে থাক। জি, জি, ও দেখ, টেকার গন্ধ। আহ! টেকা তো আর, আহ, কত মজার টেকা, হ্যাঁ? আরে কাল্লু। ও দোস্ত, কিতা খবর, ভালা নি? এই বেটা, আমার লগে, দোস্ত। ওই বেটা, ও দোস্ত, আমার লগে। এই, স্যার। দোস্ত, ল রে বা, আমারে লইতে অইবো রে বা। এই বেটা, এই খালু, তুই হনো যা, গরু, হনো যা বে। এই বেটা, আমার দোস্ত, আমারে ল রে বা, এই। আমার ল রে বা, আরে বেটা, আমার ল রে বা। এ রে বা, এদিকে রে বা, তোমরা হরাইতা শেষরামি কররা কুনান। কিতা বাদ দিবে, আমি তোরা লগে না নিবে। আমার কথা কান্তা হুন তোরা, আমার কথা কান্তা হুন। কিতা হুনতাম, দোস্ত, কইলা, কইলা। শেষরামি করিস না, খেলাইরাম। ও ভাই, এখন 10 টিকি থাকলে দিয়া দিলে ওরে বা। ও, কিতা কস বে, দোস্ত, আমি তোর বন্ধু বে, ফকির নায় বে। হওয়ার শেষরামি করিস না। যা লইয়া, ফকির নায় রে বা। যা লইয়া, ওরিয়া যা, মুড়ি 10 টেকা কিলা যা রে বা। 10 টেকা মুড়ি লই রে বা, যাও, মে 10 টেকা লই ভাগো, ধরো। 10 টেকা নিয়া যা রে বা, 10 টেকা লই ভাগো, যাও বে। শেষরামি করিস না, যা, হওয়ার খেলাইরাম, যা। হওয়ার খেলাইরাম। বন্ধু, তোরে ইলা ঠেলা দিলি বে। তোরা আসলে একটু মায়া দয়া নাই। এই মার বেটা, তুই মার, তুই মার। খচ্চর, খচ্চর গল। আইও বে, আমরা কাম অই গেছে, আইও বে। কাম অই গেছে। মামু, ই এলাকাত শেষরাইনর লাগি চলা যায় না। কই আইয়া বইরাম, খেলাইরাম, লড্ডু খেলাইরাম। অনো আইয়া শেষরাইন বইতা। ওই ভাই, এগে সব জাগাত গিয়া শেষরামি করে। আর জাগা পার না, খেলার মৌসুমটাও নষ্ট করিল শেষরাইন। ওরে মারিয়া বিদা করা লাগবো এলাকাত। ওর পাকনা গুটিটা মারাইলিলো, আমি যাই যাবো, ঘরর ভিতরে গিয়া হামাই গেছলাম। শেষরাইনর লাগি কোনো শান্তি নাই। বালা করে। শিবা মামু, আমরারে টেকা দিলাও, আমরা দিতাম কি? না বা, ও বা, ওইটা শেষরাইনর লাগি খেলা না, ইগু আমরার দেখার বিষয় না। তে নাইলে প্রথম তো না আবার আরম্ভ করি। না রে বা, ও খেলা হোক, ইটা না, না, না। তে তুমি মামু আমার টেকা দিলাও, আমরা দিতাম। না রে বা, ও না, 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 না। খেলা হইতো না, ইয়া নষ্ট করি দিছে। তুমি খেলা নষ্ট করি দিছে। আবার নয়া করে শুরু হইবে। আবার বেলা আমরা আর কি। না রে বা, যাইও না, ও মামু। ও ভাই, ও ভাই। যাইতাম না। টেকা পাইলি। দূর, শেষরাইনর লাগি খেল দিয়াও শান্তি পাইলাম না। ওই যে একটু কমছে, আটিয়া আই রে, বাও, কোনো বায় কোনো নিরাই সিরাই আছে না, বই কত সময়? না কিতা বইতায় নি কত সময়? ও ভাই, ইটা গেল কই বা? ইটা তো, এ, কই রে? কিতা নামে? এই। ভালা আছইন নি? ওই, ওয়ালাইকুম সালাম। শেষরা দুগুরে দেখছইন নি আপনারা? শেষরা দুগুবা দেখছি ও ভাই, মনে হয় আটি উঠিয়া গেছে। কিতার লাগি রে বো? টেকা দিছলাম 500, কইছে আইজকে দিলাইবো, এখনো দিছে না। তোমার দান ওলা টেকা অইছে নি? আর দুই মিনিট মানুষ নাই নি, কিতা করবা, আতো বাবা ধরের। ইটা তো যাচিয়া মাইর ডাঙ্গাইয়া না। দিছে তো আইজ 3-4 দিন অই যায়। 3-4 দিন অই যায়। দেয় না নি অখন? না, পাইরাম না তো। পাইরা না। ও ভাই তো গেল বা দেখলাম, ইগু বউত শেষরা রে বো। ইগুরে টেকা টুকা দিও না, আর বুঝাই বুঝাই লইলাও। কিতা কই, ও ভাই দি গেছে পাইবা, বুঝাই বুঝাই লইলা, মাইর দৌড় করিও না। যদি না দেয়, তে ডাক দিও, গিয়া দেখমুনে। দেখমুনে আমরা। আগে মারমু বাদে, না, মাইর দৌড় করিও না। এ টেকা নিছে, কইছে কালকে দিব, আইজকে 2 দিন অই যায়। 3 দিন। আগে মারমু, আইও। আচ্ছা, বুঝাই বুঝাই লইলিও রে বা। আচ্ছা, আপনারে জানাইমু আমরা। আইও। ও গাঙ্গো ফারো বুয়াত বলুন। শেষরা ইগুন্তরে টেকা দিল কিলা রে বো? আর মোটা জাগা পাইরা না। ইতার বেশি অই গেছে মনে হয় টেকা, বিদেশ থাকি আইছে তো। আইয়াও যারে মনে চায় তারে টেকা দিলায়, শেষরা বা। ইগুর রাস্তাত আর টেকা লইতেও পারতো নায়, বুঝছো নি বা? হয়, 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 ঠিক আছে। ই তো মাইর দৌড় করবা রে বা ইতায়। তা মাইর দৌড় করবা। টেকা দি মাইর ডাকিয়া আনের। টেকা দি মাইর, পুরা মতো টেকা দি মাইর। টেকা মাইনষরে দিয়া মাইর আনে রে বা। গাঁওর মাঝে খালি বেজার লাগবো। আও, বাদি আটি আই গিয়া। আচ্ছা। আও, ভালা লাগে না। তোমরা যাওগি রে বাড়ি। তোমরা যাওগি। যাও, গিয়া খাও, খাও। কিচ্ছু খাও, তোমরা বউত হেরান অইছো। যাও, আইও বা, আমরা বাড়িত ঘুরি ঘুরি আই রে বা। ও বাদি আইও। অয়, ও বাদি আই কি? তোমারে তো যে শেষরা ডাকের মানষে, তোমার লগে তখন আমারও নাম পড়ি যায়। তো কিতা অইছে? শেষরা ডাকলে কিতা মান সম্মান যায় কিনা কিতা? পয়সা রুজি কররাম না নি? তাও কথা ঠিক। তে অনো থাক, পাত্রীর ঘরের পাত্রা। ভাই, তো যে আগা ধরছে ভাই, কিতা অইছে? আগা ধরছে রে ভাই। আগা ধরছে? হ্যাঁ। যা গিয়া বাসি কা ভাই, মারি দেখি যা। সমস্যা নাই। খেয়াল রাখিও তুই। খেয়াল আছে যা, তুই কিতা বেটি নি খেয়াল রাখতাম। যা, যা। খচ্চরের খচ্চর যে গেল আগাত। হারা দিনও আগবে না কিতা বে? না, আর তুরা, আর তুরা রইছে। আর তুরা রইছে। জুরে তো কুতান দে। ও, আর তুরা রইছে। তো শেষ কর। ও। শেষরা ডাকে আমার, না ডাকে শেষরা, তোর সমস্যা কিতা? আমার এটা নাম ইটা বেটা। তুই বুঝবে নি? আমার তো এখন আগা শেষ রে, অখন কিতা করতাম? পানি নাই তো অইনো। কিতা করতে? আগিলা আমলার হিসাব, আইলর লগে ফুসা দিলা। মারি দিতাম নি? মারি দে। খার তো অইতো না তো। বেটা মানুষ আছত, বেটা ফুসলে খাল যাইতো না, বাটে মারিস। আচ্ছা। ও, মারি দিচ্ছি। ও, তে আইও। ও, তে আইরাম। আমার থাকি হরিয়া থাকিস। কই বে? আইও, আইও। ও। এক কাম করি, আজ যাই দেখি কোনো ভাই ধান্দা উন্দা মিলে নি। জুতা লো, জুতা লো, রুশে লো। লইয়া আইও, আইও। বড় আরাম পাইলাম রে বো। যারে চেয়েছি, আজ আমি তারে পেয়েছি। তুমি আমার সেই, তুমি আমার, তোমারে খুঁজে পেয়েছি। গান ঠিক আছে নি? রাইট। পরে দি তা বাবা মারছত না কিতা? না, না, আপনে আমার বড় ভাই না। ঠান্ডা করিস না। না। বড় ভাইরে সম্মান করবে। আমি তো বড় ভাই, আপনে তো আমার বড় ভাই। ময় মুরব্বিরে সবসময় সম্মান করবে। সবসময় সম্মান করি। দোয়া লইবে। জি, দোয়া। আর আমার লাখান পারলে একটা নাম করিস। জি অয়। আমি যেলা নাম লাগাইছি। দোয়া করিন যেন, বড় ভাই। কইস না, কইস না এটা। না, কেউরে কইতাম না, দোয়া করিন যেন। আমি যেলা নাম করছি, ওলা একটা জি আচ্ছা, জি আচ্ছা। একটু দোয়া করিন যেন। মনে থাকবো নি? জি অয়। দোয়া করতাম রে। জি, জি, জি। এ ভাই, ঠান্ডা থাক। বড় ভাই। দোয়া চাইতে অইলে কিলা চাওয়া লাগে জানোস নি? না ভাই। পাও ধর। হ্যাঁ? ধরস না? আচ্ছা ভাই, ধরছি। ধরছত নি? জি। আশীর্বাদ করিয়া দিলাম, যেন আল্লায় তোরে আমার লাখান ছেছড়া বানায় না, অন্যতা বাটপার উটপার অইস। ইতা কিতা কইন ভাই? ভালা কথা কইলাম বেটা। দোয়া চাইছ না, দোয়া করি দিলাম। আচ্ছা। মানে এক কাম করি না কিতা, আমরা গোসল করি লাই না কিতা? কিতা বে? এখন তোমরা ইনো কিতা কররা? তোমরারে আস্তা গাঁও তুকিয়া পাইলাম না। তোমরারে গাঁও তুকিয়া পাইলাম না। ও, ও। তোমরা আইজ 3-4 দিন অই গেল, টেকা দেও না দেখি। সালাম আলাইকুম ভাই। টেকা দিলে না দেখি। আইজ 3-4 দিন অই গেল। কে বা? কেনে চিনরে না নি অখন? ও, বন্ধু রে। বন্ধু, আমার লগে মাত বেইজ্জত করি একজনর টেকা দিছলাম, ভাই গেছ থাকি লই, অখনো টেকা দিলে না দেখি। হে? ইটা তো ঠিক না। আমার টেকা দেও, আমি আর মাত হুনতাম চাইয়ার না, টেকা আমার দিলা। আমি টেকা চাই। বুঝলো, তুমি আমার টেকা লইয়া দেও, আর নায় অখন ইখানো ছেছড়ার বাইচ্চাইন্তরে মারমু। বুঝছো নি? টেকা লইয়া দেও। কান্দার অভিনয় করেছে আমার লগে, বুঝছত নি? ভাইসাব, তুই তো আমার বন্ধু, হুন, আমার কথা হুন। ও মাই গড, এদিন দোস্ত কিতা লাগলো রে? অনুবা, অনুবা, অনুবা। হুন বে, হুন দোস্ত। টেকা তো পাইবে দোস্ত। না, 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 আমার কথা না, আমি হুন বে, 1 মাস 1 দিন অয় বেটা, টেকা। মাত খানতা হুন বেটা। টেকা তো বড় কথা নায় বেটা, এদিন জানোস নি কিতা অইছে? কিতা? আখতা দিন তোর ভাবির শরীর খারাপ অই গেছে। আরে, মেডিকেল লইয়া যাইতাম, টেকা নাই। বুঝছত নি? ওরে, গাড়ি পাইলে কিতা করবো? আমার কান্দো করি, বিশ্বাস করস যদি তুই, তে আর কুন্তা করার নাই, বিশ্বাস না করলে। কান্দো না তো, আমার কান্দো লইছি। ও তো কান্দো নি। ওগুর কান্দো করি, জানোস তুই, তোর ভাবিরে লইয়া গেছি বেটা। বউততা ভঙ্গি করছো, তার ভঙ্গি করিস না, টেকা দে, কান্দিলে অইতো না। কইতাম বে দোস্ত, তোরে কই, এবারে বুঝতো না রে। তোর মন মরে রে দোস্ত। এ তুই তার গেছে কও, আমি আর মাত হুনতাম চাইয়ার না তোমার। দেখো রে বাবা, ইয়ান। আমার ভাইয়ের বউর আর কয়েকটা বেশি সময় দিলে আমি দিলেই কান্দো করি লইয়া গেছি। না, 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 ওই বে, দোস্ত, আসো। আমি মানতাম না, বিপ্লব, তুমি বুঝো। তোর ভাও ভালো করে কইছি, দোস্ত, দিলাই রে, বাদ দিল। না, আমি মানতাম না। না, দোস্ত রে ভাই, না, আমি মানতাম না, আমি মানতাম না। দিলাই বে, কটা দিন সময়। আমি মানতাম না। তোরা কম দিছিস তোমরা শেষ নাই। তোমরা দিতা না। আল্লাহ কম দিছি নি বা তোমার। তোমরা আর পাইতাম না। আইও, বট করি যাই কি? দেখি কিতা অইছে গিয়া। এই, কিতা অইছে রে? ছেছড়া উছড়া। না, না, টেকা দিছে না, ও আগর মতো খালি ছেছড়ামি করের বা। না বে বন্ধু, দিলাইমু বে বন্ধু, আমারে কখান দিনের সময় কইছি বা। দেখছো নি বা? অখান তো একটু বুঝে। সারা গাঁওটা সাতাইয়া খাইলিরা তারা। পুরা গাঁও বা তারা ছেছড়ামি। তোমরা এলাকার মানুষ না। একটা গাঁও নষ্ট করিলিরা। গাঁও নষ্ট করি ফালাইছে। এবার যাই, এবার খালি তোমরার ইয়ো মিলে। আমি তো বা চুর বাটপার নায় বা, আমি একটু মনে করো অভাবের জ্বালায় কি ওলা একটু আছে। অভাবও মরি গেছে। এই রে, এটা ঠিক করা দরকার। এ, কালু খস্তা কেনে? কইরাম তো ভাই, তো আমি কান্দিয়া মরি যাই, আর তোর খবর নাই বেটা। তোমার তাইন ই গাঁও সাতাইলিছো বা, তুমি তাইন আর ই গাঁওত থাকার দরকার নাই। তুমি তাইন এক কাম করো, হওয়ার যাও গি রে বা। তোর তো ওটা দিন বড় আমার টেকার দরকার, টেকার দরকার, এখন টেকা দিব লইয়া। টেকা আমি দিব নে রে বা। টেকা পয়সার অভাব নাই রে বা, আমরা রে তারা রে, ও গাঁওত পাঠাইবার দরকার। কত অইছে ভাই, ইতারে তোরা একটা উচিত শিক্ষা দেওয়া দরকার, ইতারে একটা উচিত শিক্ষা দিলাই। তুমি টেকা ছাড় দিবা না দিতা না? না, আমি দিতাম না, তুমি তো আমার তা দেখিয়া দাও। সারা মানুষ দোস্ত, তোর তো মন বড় বে, পয়সার অভাব নাই। আল্লাহ কম দিছে গাঁও তোরে বিদায় করি দাও। আমরা খুশি আছি। এই, তোমরা গাঁও তোরে বিদায় করি দাও। ও গাঁও যাও। ও তারে ধরো, ও তারে ধরো। না বেটা, এ হুনো। আমি পালাই দিমু, পালাই দিমু, ইটা করতাম না। এই গাঁও তো না, ভাগ। ভাগ এই গাঁও থেকে। ভাগ এই গাঁও থেকে। ভাগ এই গাঁও থেকে। ওরার জাগা পাস না বেটা। ভাগ, এই গাঁওর মাঝে আর আইবে না। আমি আর ইতা করতাম না রে, তুই ওইটা হবা দিয়া করবি। তুই আর ইতা আইবে না।